根據媒體報道，美國和中國的軍艦攏出現佇太平島附近，局勢看起來有較緊張。有立委這馬是建議講，咱的海軍陸戰隊嘛愛派軍隊去太平島。國安局長蔡明彥是表示，實際上的狀況愛閣評估。海巡是表示，太平島的碼頭整修工程已經咧欲做好啊，紲落來就會有較大型的軍艦駛去太平島。南海情勢繼續緊張。根據邊邊媒體報道，美中軍艦初三出現佇太平島周邊12海里附近，周邊竟然出現大批敢若像漁船的中國民兵船，雖然無進入6000公尺限制水域內底，毋過也是引起當局警戒，緊回報本島近海戰情。南沙太平島周邊海域船舶動態，本署協同國防部均能有效監偵，對各項狀況備有應對方案，且依現有能量可有效應處各種突發狀況。立委建議政府考慮海軍陸戰隊回防太平島，提升嚇阻力。國防局長蔡明彥講，必須評估實際情況，以免成做相關區域緊張的指標。現階段因應方案是會陸續部署較大的船艦。部分就我們的理解，海巡署它還是有規劃，它定期的相關的巡弋啦哦。然後現在一些比較大的噸位的船艦也會陸續部署到南海地區來。將太平島港邊烏深佮碼頭修理工程，這欲到一個坎站。港邊防水閘門安裝驗收妥當，海巡署講，這會使大幅提升咱國南海人道救援的能力。水電設備整修完成了後，會使共100噸的巡防救難艇派轉來太平島長期駐防。當然，這都是機密，沒有細部的。那這樣子在必要的時候，就可以讓我國的大型巡防艦，例如4000噸級的，可以直接就是靠碼頭。哦，然後就可以進行這個下卸，還有物資的補給。蘇志芬講，支持政府增加佇太平島的擴建的計劃，像是跑道延長，毋但會使提升運輸機的作業能力，同時予咱國主力的機隊必要時要跑道操作，更加重要是對台灣保衛領土必要回應。記者綜合報道。